కిరణ్ మూతి తెగింది గాలం తెగి ఫ్రెండ్స్ చూడండి మూతి తెగింది. చూడండి దోస్తా చేప అయితే ఘోరంగా పట్టేసిన పడుతున్నాడు మీద వచ్చి సంచి ఇగో ఆగరా అదే కొద్దిగా. అరే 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 నువ్వు అంటే నువ్వు నీ పెట్టా, నేను వీడియో తీస్తున్నా. నీ పని నువ్వు చేసుకోరా బాబు. ఎర్రైతే పైకి ఫ్రెండ్స్ ఇదైతే లుకానా రాడు మస్టర్డ్ హుక్. ఇది 0.6. ఇవి గాయో పిండి అయితే ఇవి గిడ పెట్టుకోవాలి, సీసుకు పెట్టుకోవాలి ఫ్రెండ్స్. ఈ విధంగా మంచిగా బాగా పెద్ద కాకుండా హలో మామ నమస్తే, సలాం అలైకుం దోస్తార్, రహమతుల్లాహి వబరకాతు. ఈరోజు అయితే మనం త్రిబుల్ హుక్ ఫిషింగ్ ఆడడానికి వచ్చాము. చూడొచ్చు మన హుక్ ఏంటంటే వచ్చేసి కొందరు అడుగుతుర్రు, అన్న హుక్ ఏంటిది అంటే తమ్ముడు హుక్ ఏం లేదు. చూడండి మస్టర్డ్ హుక్, ఇది 6 నంబర్ అంటే 60. ఇక ఈ విధంగా సెటప్ చేసుకోవాలి, సమానం ఉండాలి. ఇక ఇక్కడైతే పిండి పెట్టుకోవాలి. చూడండి ఫ్రెండ్స్, ఇదే మనది లుకానా. ఇగో వచ్చేసి ఏంటంటే లుకానా లావా స్పిన్ రాడ్. ఇది 10 ఫీటు మంచి గట్టి రాడ్ అన్న ఇది. ఓకే రైట్. ఇక ఇప్పుడైతే పిండి అయితే ఇద్దాం. లోపల నుంచి అయితే వాటర్ అయితే తీసుకొచ్చిన, అందులో వాటర్ నింపుకొచ్చిన డబ్బాల, ఎందుకంటే బాగా కొంచెం లోతుంటుంది. ఇది పాత పిండి అన్న, అప్పుడప్పుడు పడతా ఉంటే పిండి మిగులుతుంది కదా, ఆ పిండే. ఇది అయితే మన బయట గోధుమ పిండి ప్లస్ ఇలా ఆల్రెడీ 10 రూపీస్ బయట గోధుమ పిండి 10 రూపీస్ బయట. ఇది కొంచెం వేసుకుందాం. చింపది ఇట్లా చిన్నగా ఉందా? ఓకే అన్న, ఇది చిన్నగా ఉంది. ఓకే నో ప్రాబ్లం. ఇక కొంచెం ఇది వేద్దాం ఇక్కడ, చూడచ్చు. బస్ కొంచెం అయితే తీసుకున్నాం మన పిండి. దానా అన్న కూడా వచ్చిండు మనవాడు. ఓకే మావాడు వచ్చేసిండు. ఇక మన పిండి అయితే ఇక్కడ వేసేసాక చూడండి, ఇక ఈ బయట వెళ్తున్నా ఫ్రెండ్స్. ఒక 3 పిడికిళ్ళు మొత్తం వేద్దాం కదా, ఇక మొత్తం వేద్దాం. ఇక మళ్ళీ ఎట్టైనా కలుపుడు రిస్క్. ఇక కిల్లంతా ఇది వేసిన తర్వాత ఇది ఒక 300 గ్రాములు వేసుకుంటే సరిపోతుంది. ఇది మధ్య దగ్గర పక్క పడదన్న. ఇది వచ్చేసి గోధుమ పిండి. గోధుమ పిండి కలుపుతున్నా ఫ్రెండ్స్. చాలామంది అడుగుతారు, అన్న ఏం పెడతావు అంటే, అన్న మీరు కొంచెం వీడియో కొంచెం బరాబర్ చూస్తే మీకు అన్నీ తెలుస్తుంది. ఊరికే అది కామెంట్లు ఇట్లా పెట్టకూడదు.
మనం కలిపే బయట అయితే ఇదే తక్కువ బయట ఇది. ఇగో ఓకే, ఈ వాటర్ అయితే కలుపుకుందాం. ఓకే, నీళ్ళు సరిపోలేవన్నా, ఇంకొన్ని మళ్ళీ తీసుకొస్తా చూద్దాము. ఓకే, ఇదే వాటర్ కలపాలి. బాగా నీళ్ళు పోసుకోకరి, అందరితో పోసుకోరి. ఓకే, ఏంటి అట్లే పిండి ప్యాకెట్ ఉంది. ఫ్రెండ్స్ ఈ విధంగా కలుపుకోండి. చూస్తాం కొంచెం అయితే పిండాలు వేద్దాం. ఏది కొంచెం వేస్తాను చూడు. ఓకేనా, రైట్. ఓకే, మన ఛానల్ని ఫోటో తీ పిండి అయితే కలుపుకోనా. అయ్యో ఫోటో రైట్. ఇగో గాలం అయితే ఇదే మంచిగా ఉంటుంది, ఇదే వాడుతున్నా. ఇగో లావా స్పిన్ అయితే వాడుతున్నా. మళ్ళీ చూసుకోరి. రైట్, ఫ్రెండ్స్ బిగ్ షాట్, బిగ్ లైవ్ పైన చిక్ అవుతుంది. చూడండి ఫ్రెండ్స్, ఎంత పెద్ద పాంప్లెట్, ఘోరంగా ఉంటుంది. చూడండి ఈ పెద్ద పాంప్లెట్, ఇంత పెద్ద పాంప్లెట్ వచ్చింది ఫ్రెండ్స్. చూడచ్చు ఇంత ఎట్లా కొట్టిందా సార్ ఇది. లైవ్ షాట్ కదా. ఆ కవర్ అన్నట్టు ఉంది, కవర్ పడుతుంది. అది కవర్ కవర్ తెచ్చుకున్నామని చేపను దాని మీద చూసిపోయిందా. ఫ్రై చేసుకుంటే మస్తు ఉంటుంది కా. ఏం పడ్డది కాలం, పెద్ద అయితే కూడా వచ్చు. ఎంత పెద్ద చేపైనా పోగో నాకు తెలిసి ఖతర్నాక్ పెట్టినది. అరే ఇంకా తిన్నట్టు ఇటు మస్తు పడ్డది ఫ్రెండ్స్. మామూలుగా వాళ్ళది. థ్యాంక్ యూ. చూడండి దోస్తా, చేప అయితే పట్టేసిన, చేప అయితే ఘోరంగా పట్టేసిన. పడుతున్నాడు మీద వచ్చి సంచి. ఇగో ఆగరా అదే కొద్దిగా. అరే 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 నువ్వు అంటే నువ్వు నీ పెట్టా, నేను వీడియో తీస్తున్నా. నీ పని నువ్వు చేసుకోరా బాబు. ఎర్రైతే పైకి పైకి పరిచయం నానలే కానీ ఇదే నాన్న
చూడండి దోస్తు ఏం చెప్తున్నావు వీడియో తీయమంటే నేను అప్పుడే చంపుదా వీడియో తీయాలి నువ్వు అంటే చేప పడ్డది కింద గ్యాలం ఉంటుంది చూసుకో. అయ్యో చేప ఎగిరాల పడ్డది చేప చూపెడతా కిలోన్నర ఉంది. ఏదో ఒక గంట ఆన్ చేసా. చూడండి ఫ్రెండ్స్ ఇలా చేప కొడితే కొడుతుంది చూడొచ్చు. 2-3 సార్లు కంటిన్యూ కొట్టిందంటే ఖచ్చితంగా లేపాలి. చూడండి ఫ్రెండ్స్ చేప అయితే కొట్టేసిన మావాడైతే వీడియో తీయాలి జరగాలి అంటే లైవ్ షాట్ అయితే తీయాలి ఏమనుకోకుర్రి. ఇక మొత్తం వాళ్ళ డై కొట్టిన ఇక మొత్తం నాది మొత్తం ఇది నా పర్సు మొత్తం తడిసింది. ఇక ఫ్రెండ్స్ చూడండి అయితే కొట్టి మొత్తం డైరెక్ట్ లావెట్టేసిన. లావడితే ఏమైందంటే మొత్తం ఒక కిలోన్నర చేప పైకి లేచి డైరెక్ట్ అలా మళ్ళీ పడ్డది. పడితే ఏం చేసినట్టు చేప మీద దుంకిన మావాడు తీరా అంటే లాగ్ తీసే వరకే టైం అయిపోయింది. జర ఏమనుకోకరి దోస్తులు సారీ క్షమించుర్రి. ఇగో ఇప్పుడైతే మళ్ళీ వేస్తున్నా. ఇక మళ్ళీ ఏం చేస్తారో చూడాలి. ఇంకో ఈ విధంగా చేసుకోవాలి చూపెట్టి ఇట్లా ఈ విధంగా చేసుకోవాలి చూడచ్చు. ఈ విధంగా వేసి బెండు మునుగుతుంది. ఇట్లా బెండు మునిగినాక ఒక బెండు మునిగాక సెట్ చేసుకోవాలి. బెండు మునిగినాక చేప అనేది పట్టపట్ట బెండుని కొడతా ఉంటుంది ఫ్రెండ్స్. కొన్ని లైవ్ వీడియోలు మనవి ఉన్నాయి చూడండి. అయితే ఇట్లా బెండు కొడతా ఉంటే మనం ఒక 2-3 సార్లు కంటిన్యూ కొడతా ఉంటే డైరెక్ట్ పైకి షార్ట్ హుక్ చేయాలి చూడొచ్చు ఫ్రెండ్స్. మీరు వేసేటప్పుడు అది కొట్టది. చూసినావా ఫ్రెండ్స్ బిగ్ షాట్ బిగ్ లైవ్ పైన చిక్ అవుతుంది. చూడండి ఫ్రెండ్స్ ఇంత పెద్ద పాంప్లెట్ ఘోరంగా కొట్టింది. చూడండి ఈ పెద్ద పాంప్లెట్ ఇంత పెద్ద పాంప్లెట్ వచ్చింది ఫ్రెండ్స్ చూడచ్చు. వెళ్ళది ఇంత ఎట్లా కొట్టిందా సార్ లైవ్ షాట్ కదా. చూడు ఆ కవర్ అన్నట్టు ఉంది. కవర్ పడుతుంది అది కవర్ కవర్ తెచ్చుకున్నాం మనం. ఈ చేపను దాని మీద చూసిపోయిందా
ఫ్రై చేసుకుంటే మస్తు ఉంటుంది ఉమ్. కా ఏం పడ్డది కాలం పెద్ద అయితే కూడా వచ్చి ఎంత పెద్ద చేప అయినా పోగో నాకు తెలిసి ఖతర్నాక్ పెట్టినది అరే ఇంకా తినబట్టి ఇటు దాని మస్తు పడ్డది ఫ్రెండ్స్ మామూలుగా వాళ్ళేది థ్యాంక్ యూ చూడండి ఫ్రెండ్స్ మిస్ అయింది చేప ఓకే నో ప్రాబ్లం మళ్ళీ కూడా देखो दोस्तों बड़ी पंप इधर वाला రెండు తిరిగింది कुछ जानते हैं भाई बड़ा रहा जोड़ दे असल करना पड़ेगा చూడొచ్చు మొత్తం పెద్ద కూడా అంటించిందిరా దాని ముళ్ళు కూడా రంపాలు లెక్క ఉన్నాయి మననే కూర్చుంది మెల్ల లోపల కొన్ని లోపల కనుక ముచ్చట మంచిగా ఉంటుంది స్టాండర్డ్ एक पीस కొడుతుంది ఏ లేదు కొట్టింది ఇప్పుడు 2 సార్లు కొట్టింది కొడితేనే ఏదన్నా ఎవడేది ఈ మామ కొడుతుంది దోశలు ఈ విధంగా కొడుతుంది చిన్నగా పెద్ద బాగా స్పీడ్ కొడుతుంది మెల్ల కొట్టినట్టు యాక్టింగ్ చేస్తుంది మనం చూద్దాం వెయిట్ చేద్దాం